ఇదంతా వాళ్ళు కావాలని చేశారు. నేనేదో దొంగెత్తేసి పారిపోదామని చూశాను. లాభం లేదు. మనకి దాఖలు పరిచయం. మన ఇద్దరం ఒకళ్ళనొకళ్ళు మెరగిన ప్రయాణికులు అనుకో. మద్రాసులో బండికి బెదవాడిపోతున్నామని పడింది. అదే భావంతో మీరు మనసు మీద పడు. నేను అదే భావంతో ఇక్కడ కూర్చుంటాను. తెల్లారగానే రైలు దిగి అవడదామని వాళ్ళు వెళ్ళిపోతాను. చెప్పడం అయిందా? ఇంకేమన్నా ఉందా? ఇంకేం లేదు. అయితే తెల్లార దాకా ఎందుకు? ఇప్పుడే నడవండి. మీరు ఎక్కడికి వెళ్ళదలుచుకుంది నాకు తెలుసు. తెలుసు కదా, మరి ఎట్లా పోవడం? ఎలాగైనా పండి, అదంతా నాకు తెలియదు. ముందు పోవాల్సిందే. ఎలా పోవడం? వేరే మార్గం కూడా లేదే. కొన్ని దూకుదామంటే చాలా ఎత్తుగా ఉంది. ఎలా దూకమంటారు? అయితే ఇంకో దారి చూపిస్తారండి.